เอ้า กูบ่อยู่ดอก สมใจสูไป ฮะ สมใจสูไป กูสิหนีไปอยู่บ้านกู อยู่ขอนแก่น กูมีเฮือนอยู่ กูบ่ได้งึดดอก มึงก็อยู่กับพ่อมึง มึงสามคนอยู่นำกันโลด ปัดโธ่ กูบ่ดีหม่องใด กูบ่งามหม่องใด ฮะ ปากขึ้นแล้วว่ากูบ่ดี ว่ากูบ่ เฮ็ดให้ได้เกียรติเจ้าของพะนะ แม่เฮ็ดให้ได้เกียรติแน่เด้อ อย่าเฮ็ดคือเด็กน้อยพะนะ กูสิเป็นจังซี่ตลอดไป กูบอกให้ กูหัวแต่คนพ่อกู แล้วมึงเป็นหยัง กูเลี้ยงมึงแล้ว กูเลี้ยงมึงมาใหญ่แล้ว มึงเปียงเป็นจังซี่ มึงว่ากูบ่คือแต่กี้ กูบ่นุ่งแล้วสิ้น สิแม่นกูนุ่งเฮ็ดหยัง กูบ่แม่นสายนุ่งสิ้นเด้อ กูนุ่งกระโปรงสั้นๆ ยาวๆ จังซี่แหล้ว คันกูไปเดี๋ยวมึงรู้สึก กูบอกให้ คันบ่มีอีนี่มึงสิรู้สึก เออ จำไว้เด้อ คันกูก้าวออกไปแล้วกูบ่เข้ามา กูบอกให้ กูก้าวออกกับเฮือนหลังนี้ไปแล้วกูบ่เข้ามา กูบ่เคยพ้อเคยเห็นลูกอีหยังยังนี่เปียงปีจังซี่ กูมาเหลือใจแท้ กูไปให้มันสะใจกู กูไปอยู่บ้านกู กูมีเฮือนสองหลังพุ้น เฮือนหลังกันนี่กับเฮือนกู กูสิมาเอาเฮือนกูคืน กูไปเอาอยู่พุ้นแล้วกูสิมาเอาเฮือนหลังนี่กูคืน มึงบ่ได้อยู่ดอก กูบ่ได้งึดซ้ำ สั่งมาเว้าดีคักแท้ อันใดก็บ่ดีจักอย่าง พ่อแม่ส่งเรียนจบแล้ว เพิ่นว่าแม่เฮ็ดโตคือเด็กน้อย อายคน อายหม่องใด ก็กูเป็นจังซี่ กูก็บอกแล้วว่ากูเป็นจังซี่ เฮ้ย บักห่ามึงเอ้ย เว้าแล้วกูจักหนำจักบาด แต่กูเลี้ยงมานะ พาใหญ่นะ ส่งเรียนว่าซั่น เทิงเรียนเทิงมันไปเที่ยวพร้อมพุ้นล่ะ มันบ่แม่นธรรมดา เทิงส่งให้มันเรียน เทิงส่งให้มันเที่ยว ปอบมึงเอ้ย จะแม่นบ่ได้ดังใจกูสรุป มันผัดว่ากูเฮ็ดโตคือเด็กน้อยอีก ปะโธ่ กูมาเหลือใจแท้น้อง กูสิไป เอายาย มันเจ้าสิไปไส เฮ้ย ลูกมึงก็คือมึงล่ะ มันนิสัยคือมึงล่ะ ลูกมึงน่ะ มาโทษข่อย มัน เฮ็ดหยัง นิสัยคือมึง มันไล่ข่อยหนี มันว่าบ่ให้เกียรติมัน เจ้าสิหนีทันทีแล้วเนี่ย ไปตั๊ว กูไปอยู่หยัง บ่ต้องหนีดอก อยู่นำลูกนำข่อยนี่ ล่ะ มันนิสัยคือมึงล่ะ ลูกมึง กูเรียน ส่งให้เรียนแล้ว มันว่าแม่เฮ็ดบ่ให้เกียรติมัน นิสัยคือมึง ข่อยห้ามเจ้าแล้วเด้นี่นะ เจ้าบ่อยู่เลยติ ห้าม กูบ่อยู่ ผู้ใดมาห้ามกูก็บ่อยู่ เจ้าบ่อยู่อีหลีเนี่ย บ่ เบิ่งในเปียงมันดึงไว้ เอาแล้วแต่ตามที่สบายใจ เบิ่งในเปียงมันดึงไว้ เจ้าบ่อยู่ก็แล้วแต่ ข่อยบ่ได้งึด เบิ่งในเปียงมันดึงกูไว้เฮ็ดหยัง เอ้า บัดแต่มันดึง หามัน มันบ่ดึงตอนนี้ เฮ้ย มันมาของอีหยังเนาะ ปอบมึง